วัสดีครับผมพบกับรายการ Talk Barber นะครับตอนนี้เราอยู่สถานีบางจากบางจากมีนัดกับร้านนึงชื่อว่า BMO Barber มาง่ายมากเพราะว่าลงมาจาก MRT ลงมาก็เห็นป้ายสุขุมวิท97นะฮะแต่ว่าเดินทางสะดวกตอนนี้เราเข้ามาในซอยนิดเดียวนะฮะอยู่ตรงปากซอยนิดเดียวเองนะครับนั่นคือ BMO นะฮะเราเห็นร้านแล้วบาร์เบนสนับสนุนบาร์เบอร์ไทยใบมีดดอโคเจมสันคอนเน็กดีแคชโอเคครับผมแล้วผมก็อยู่กับคุณแม็กซ์นะครับผมใช่ไหมครับ I'm Max. I'm from Baltimore, Maryland. I just moved back here almost 6 years ago. Been cutting over 2 decades. I got my license in Baltimore. Been licensed ever since. So 2 decades already. 20 plus. 20 plus. Sure, one year. So at that time, how old? About 21, 22. Yes. Oh, actually, we are about 7 years, 40 something. Yeah. Okay, so we are generation Y. Yeah. So why not? How the difference between a barber you observe to now? From Thai barbers and American barbers. So American barbers, they have a relationship with their customers. They talk to them. They know their life. They know what they do. Their kids. Sometimes they go to their weddings, like stuff like that. But I think Thai barbers, they're either too scared to talk to their customers or it's just the culture. I don't know. I think it's some kind of the culture mix that many culture come all together and then they're more... You just talk to your customers. Yeah. Yeah, they just rather talk to you most of the time. Because Thai people is so always shy to talk to anyone. Really? some Thai people, the customers, they don't want to talk. But you can kind of feel if they want to talk or not. As long as you ask them like how your day was going, I think we'll be happy with that. Because in one day, most people don't ask you how your day was going. Mm-hmm. So as long as you ask them that, or you can make them laugh, then that's going to be a repeat customer. That's how we build up the community, right? Of course. To find more loyal customers. How do you experience about the customer first thing you like the lady my customers? I don't really have that many female customers, but yeah, I mean many here. Not many. No. The girls I meet are because I think you are look very cool and somehow people for the female can fall in love with you easily. My customers are all guys. So, what is your hobby about after work? After work, I work a lot. I work 6 days a week, pretty much. After work, it's either basketball or just go out party. Party. Yeah. You should meet some Thai people. Some Tiger. Oh, yeah. I'm allowed. I'm allowed. Okay. Cái chú chẳng này nè. Trên cùi. Max เปิดร้านที่นี่มานานเท่าไหร่นะครับ เกือบ3ปีเดือนที่7ครับ3ปีครับเดือน7นี้จะครบ3ปีใช่ครับ Declaration Max วาง concept ไว้ยังไงบ้าง So you know Billy หลานเธอครับ We collaborated on opening the shop. Okay, Billy. Yeah. So.It's you know, very dark, strong. Uh-huh. And just แล้วคอนเซ็ปต์ของร้านวางไว้ยังไงก็จริงๆอ่ะ believe in วางคอนเซ็ปต์จริงๆอ่ะ I just แบบแบบเรารู้จักกันได้ไงอ่ะCraftsman pretty much that you know it's Billy and just meet each other ก็ดีนะครับเป็น community คือเพื่อนได้หมดเลยนะไทยบาร์เบอร์นี่ก็เป็นเพื่อนๆกันหมดเลยวางเชิญวางคอนเซ็ปต์ได้ Thailand's big but small if you're in the same community you're gonna know the same people like if you go to hip hop clubs you'll know the same people ก็นี่คือ culture ของเขาแล้วก็ decoration ของเขาจะเห็นว่าถ้าเกิดแบบท่านมาอยู่ที่นี่นะตั้งแต่แรกนะจะเห็นว่าแบบ
ลูกค้าที่เขาเข้ามาเนี่ยคล้ายๆจะเป็นแบบเป็นเพื่อนกันหมดเลยฮะจะคุยกันตลอดอะไรอย่างเงี้ยรู้จักกันหมดเลยใช่โอเคเดี๋ยวเราจะเข้าสู่ช่วงของช่างโชว์ดีกว่าโอเคเดี๋ยวเราจะมาดูว่าช่างบินไม่ใช่ช่างบิลลี่แม็กซ์พูดถึงพี่บิลลี่ทีเดียวช่างแม็กซ์ช่างแม็กซ์จะตัดผมทรงอะไรให้เราดูโอเคครับเดี๋ยวไปตามไปดูกันในช่วงช่างโชว์ครับวันนี้ก็จะเป็นแบบภาคอินเตอร์นิดนึงนะครับ Matt, how long you been in Thailand? This month will be 6 years. Six years. Wow. So how did you come here? All my friends were here. The main reason was my mom, she passed away. So sorry. I decided, it's okay. So I decided to stay. What's your plan today? สอนนักเรียนครับสอนนักเรียนน่าจะเบอร์หนึ่งยากไหมตรงนี้ไม่ยากครับอันนี้หนึ่งครึ่งครับปิด How do you become barber? I went to school in the States. You have to have a license to cut hair. Oh, really? Yeah. So you have to go to school or you can be apprentice. If you go every day, you could finish in 8 months. Okay. Yeah. It took me almost 2 years. To get the license. Yeah. You have to finish 21 hours of schooling. แล้วก็สอบเสร็จก็ไปฝึกครับ No, you don't have to get your license yet. You have to go test. Okay. The testing is you have to do a haircut, taper in the sides, taper the neck. Okay. Face shave. If you cut them, you'll fail. You gotta do section the head, eight sections. Okay. Perm rods. And then and a 100-question test. 100-question test. Yeah. Just diseases of the head, stuff like that. ประเทศไทยมีไหมเทสหนักขนาดนี้ไม่มีเลยแต่ว่าเราก็มีนี่ไงที่ฝึกเลยนะคุณวุฒิวิชาชีพใช่มีสอบแต่ว่าใช่แต่ว่านั้นคือเป็นมาแล้วค่อยไปสอบกันหรือเปล่าเออใช่แต่มันเหมือนกับเรารีฟอร์มกันใหม่แถวนี้คนต่างชาติเยอะใช่ไหมครับเยอะครับหลานผมก็ประมาณ 90% นะ 90% เลยเหรอครับเขาตามมาจากบาริมอร์หรือเปล่ามีบางคนนะมีนะเอามีเยอะนะส่วนใหญ่จะเป็นคนประเทศไหนเมกา UK ต่างชาติเลยครับต่างชาติเลยเยอะครับวันนี้นี่เป็นลูกค้าประจำแล้วล่ะนี่ครั้งแรกครับครั้งแรกเหรออยู่แถวนี้เหรอครับไม่ได้อยู่แถวไหนครับบอติมอร์สุขุมวิท31 How do you know this barber shop แม่ครับแม่อยู่บ้านที่เป็นถือว่าเป็นคนไทยหรือป้าหรือว่าเป็นลูกครึ่งใช่ไหมแล้วอยู่ประเทศไทยนานยังครับตั้งแต่เกิดแล้วเมื่อก่อนแม็กทำอาชีพอะไรมาก่อนครับตัดผมอย่างเดียวเลยเหรอ two decades over two decades ก็ยังมีใบเซอร์ที่อเมริกาแล้วตอนที่อยู่อเมริกาได้เปิดร้านป่ะครับหรือว่าที่นู่นแบบเช่าเก้าอี้ดีกว่าเออใช่โมเดลธุรกิจคือเช่าเก้าอี้เนาะใช่เก้าอี้หรือแบบห้องอะครับแต่ตอนนี้แม็กก็เป็นโอนเนอร์ไม่ใช่เหรอแม็กก็ต้องทำทุกอย่างเหมือนกันป่ะทุกอย่างครับ How do you plan ครับ between the owner and just only the barber more responsibility why example it's more responsibility it's just everything everything yeah it's your child I invested everything into this so it's gotta I'm doing well so yeah I opened it the first wave of COVID wow ready wave แรกครับเปิดร้านครั้งแรกตอนโควิดไปตัดโควิดเว็บแรกเลยโอ้โหทำไงบ้างอ่ะก็ไปตัดที่บ้านเขาก็คิดราคาแบบเพิ่มหน่อยครับแล้วอย่างที่ถ้าเกิดอย่างนี้ที่อเมริกาเนี่ยเขาแบบเดลิเวอรี่เหมือนกันบ้างแล้วเขาทำตัวตอนนั้นนะครับสมมติโดนจับเขาจะแบบยึดใบสติ๊กเกอร์ของเขาเรามันก็ตัดไม่ได้ครับแล้วเขาต้องทำไงก็ห้ามทำอาชีพนี้เหรอเลยไปเดลิเวอรี่ก็ไม่ได้ห้ามเดี๋ยวผมยาวเลยที่อเมริกา
ปิดร้านใช่ไหมบางร้านนะห้ามบางร้านวันนี้ก็มีน้องพีชด้วยมีน้องพีชคนที่แนะนำเรามาสวัสดีค่ะมีพีชมีน้องพีชอยู่ในร้านมิวใช่ไหมใช่ค่ะย้อนกลับไปดูกันดูตอนนี้เรารู้จักกันที่คราฟแมนมากหนูเห็นพี่แม็กทำอยู่ที่คราฟแมนแล้วก็เหมือนมีการฟอร์ไอจีกันอะไรอย่างเงี้ยแล้วก็เหมือนพี่แม็กก็ทักมาคุยว่าแบบชวนมาทำ อะไรเงี้ยแต่ก็ไม่ได้มีโอกาสมาทำสักทีเพิ่งจะมาเริ่มทำช่วงหลังๆค่ะโอเคเข้าใจถ้าบอกว่าร้านนี้คือเด็ดที่จะกินเป็ดการไล่เป็ดอะไรอย่างเงี้ยถ้าแบบว่าอยากได้กาแฟที่มีแอปต้องมาที่นี่เลยเฟมัสสำหรับคนดำคนผิวสีมากที่นี่ก็คือจะมีเยอะมากๆแทบจะไม่มีคนไทยเลยทำไมต้องบีมอครับนัดของผมบอร์ดมอครับบอร์ดมอก็เลยบีก็เลยไปเป็นบีมอไปที่นี่ร้านเปิดทุกวันป่ะครับเปิด6วันนะครับเปิด11โมงเช้าแล้วก็ปิด2ทุ่มแล้วปิดไปไหนบ้างวันจันทร์วันจันทร์เปิดแล้วคุณเห็นหวีเล็กๆของคนไทยป่ะที่มันบางๆเลยนะทำไมต่างประเทศเขาไม่ใช้กันนั่นทำไมชื่อเรื่องสีไม่รู้อันนั้นแบบสไตล์ไทยไม่มีมันคือไทยสไตล์ Very Thai style ไม่เคยเห็นที่ไหนเลยหรอก็เคยเขามีนะแต่เขาไม่ใช้แบบนั้นอะแบบมันบางมากอะที่แบบหวีเล็กหวีใหญ่อะไม่ได้จริง I mean some people can use itI got the pink one. Yeah. I give you later on. Pink one? Yeah, the pink one. Just suit your type. ว่ะตัวนี้ถึงบางอ้อแล้วว่ะแม่อเมริกาก็ไม่มีไม่มีบีไทยอย่างนี้ถือว่าตัดยากไหมไม่ยากชิวๆนะชิวหนึ่งหัวเราใช้เวลานานไหมครับdepends บางคนก็ชั่วโมงครึ่งสมมติทำหนวดบางคนก็15นาทีแล้วที่บอลติมอร์ล่ะก็อย่างนี้เหมือนกันบ้างค่อนข้างฟรีสไตล์แบบคนไทยนะไปสัมภาษณ์นะ every shop day like 1 hour up to 1 hour roughly yeah 30 minutes to an hour อย่างนี้ตัดผมผู้หญิงได้ไหมครับสมมติเป็นทรงผู้ชายได้นะทำสั้นๆโอเคแล้วตัดตรงได้นะบ๊อบเบิร์บอย่างนี้ไม่อยากให้พีทตัดเลยให้พีทตัดเลยใจดีเรียนอยู่ชั้นไหนนะป.6อ่ะทรงผมเพื่อนๆเป็นไงบ้างเท่ๆเลยไหมไม่สั้นสั้นหัวไม่สั้นหรือไม่สั้นไม่สั้นหัวเลยมาม่าว่าแม้ถ้าจะมีเส้นสักเส้นเลยมาม่าจะเอาเนี่ยบาร์เบอร์ไทยกับบาร์เบอร์ที่บอลติมอร์เหมือนและต่างกันยังไงบ้างที่คุยช่างที่นุ่นชอบคุยกันคุยต้องคุยIf you have a new customer you've mm-hmm. never met before, mm-hmm. you have 10 minutes for them to trust you. Okay. สมมติเขาไม่ไว้ใจอ่ะเขาคงไม่กลับมาอย่างที่แม่เขาจะฟีดหนูตลอดว่าอยู่ต้องถามนะว่าลูกค้าชื่ออะไรลูกค้าทำอะไรว่าชื่อเนมเขาดูอยู่ต้องถามหรือว่าเป็นเพราะวัฒนธรรมของแบบชาวต่างชาติเขาชอบคุยหรือเปล่าเขาชอบไว้ใจเรามากกว่าครับ In one day, who asked you how your day is going? วันหนึ่งน้อยมากครับแต่คนไทยไม่ค่อยถามจริงๆนะคำถามแบบนี้วันนี้เป็นไงบ้างนะซึ่งแรกตอนหนูมาที่นี่หนูก็ไม่กล้าถามนะซึ่งพี่แม็กก็จะบอกว่าอยู่ถามหรือยังอย่าลืมถามนะถามเรียกว่าเขาชื่ออะไรอะไรอย่างเงี้ยจนทุกวันนี้ก็เหมือนกลายเป็นแบบต้องถามทุกคนไปแล้วว่าอยู่แบบอยู่ทำงานอะไรทำเป็นยังไงบ้างอยู่ที่นี่อะไรเขาไม่ไอ้นี่เราใช่ไหมแบบเฮ้ยทำไมคุณต้องอยากรู้อะไรของฉันด้วยไม่ค่ะถ้าต่างชาติล่ะคนใหญ่เขาจะถามเรากลับด้วยซ้ำแบบแล้วอยู่ล่ะชื่ออะไรแบบอยู่ทำที่นี่นานหรือยังอะไรก็ส่วนใหญ่ก็จะคุยกันเพราะลูกค้าไทยไม่กล้าตายกับช่างไหมไงคุยไม่รู้เรื่องเพราะกลัวว่ากลัวช่างเหรอช่างเราพูดไทยได้เอ้ยจริงเหรอใช่ถ้าเมานี่จีบหญิงเป็นภาษาไทยได้เลยเริ่มผมคนนำจัดจ้างหรอปะก็ยากนะคะแต่ก็มีพี่แม็กคอยเทรนให้มันเป็นยังไงครับแต่อธิบายคนนำนะเส้นผมอ่ะเขาจะแบบเนี้ย360มันขดนี่อ๋อลายทิศทางไดเรกชั่นทุกทางครับเพราะมันเป็นใช่ป่ะมันม้วนขดเข้าไปเยอะมันจะใช้เวลานานนิดนึงแค่นั้นชอบไหมครับชอบไหมครับโอ้ยถ้าบอกไม่ชอบนี่จะไม่รู้จะเป็นยังไงจะได้ออกจากร้านมาไม่รู้นะตอบถูกนะครับเมื่อกี้ชูการ์ทไหม
สนุกดีว่ะฮะผู้หญิงเขาเจอเนี่ยแหละไม่เคยเจอผมก็เข้ามาต้องคิดว่าไม่อยู่ประเทศไทยครับวีออนเรคคอร์ดเนี่ยตามโปรแกรม Good where are you from what's your name my he teach me when customer come hereFirst talking with customer, yeah. 10 minutes, first 10 minutes. Okay, Mike. What's your name? Mike. My name is... Wait, I'm too good up there. Yeah, we practice. My name is Peter. Okay, nice to meet you, Peter. Nice to meet you. Yeah. Where are you from? I'm from Texas. Texas? Yeah, US. Oh. Chicken, Texas chicken. Yeah, same thing. Yeah, I'm from Texas. Where are you from, baby? Huh? Where are you from? From Cambodia. Okay. You know Cambodia? Yes, I know Cambodia. Where? I don't know. You don't know? can I do for you? Can I do it for you? What? Right here? Yeah. Just fight this out? Yeah. Can you do it? I'm not sure. Stand up, say something. What's your name? Brandon. Oh, you don't know Brandon? I don't know. Oh, I thought you knew Brandon. It's from the background. No, I think you're right. No, I found out because มี Google Translate ไหมครับหรือว่าวุ้นแปลภาษาอ๋อวุ้นไหนแนะนำตัวหน่อยเข้มครับเข้มนะครับผมเข้มเพิ่งทำงานที่นี่ได้ประมาณกี่เดือนละ2เดือนครับว้าวเป็นไงบ้างครับก็ดีครับได้เปิดประสบการณ์เมื่อก่อนเราแบบร้านเก่าที่เราเคยทำบรรยากาศกับที่นี่แตกต่างกันยังไงคนมันเป็นแบบไทยๆครับมีแต่ลูกค้าคนไทยมาที่นี่ก็แบบว่าต่างชาติประมาณไหมถ้าลูกค้าไทยกับลูกค้าต่างชาติเราผ่านได้ดีที่แม่ก็ช่วยมาดูใจดีนะตอนทุกอย่างเลยบาร์เบอร์สนับสนุนบาร์เบอร์ไทยสนับสนุนรายการโดยบาร์เบอร์เบนเจมสันคอนเน็กต์ไบมี่ดอโคดีแคชแอลแองเจิลครับผมเราก็ได้เห็นฝีมือของช่างแม็กไปแล้วนะฮะตัดผมทรงนักเรียนนะฮะโอเคขอให้ฝากร้านนะครับเดี๋ยวให้ฝากร้านหน่อยครับร้านอยู่ไหนWe are in Sukhumvit 97, Bangjakhap, right off the BTS. Be more barbers, be KK. Do more, see more. เขาใส่อะไรนะ797 Sukhumvit 97เขามันนิ่มเองนะฮะซ้ายมือก็จัดเลยเก๋ไก่วันนี้ก็ต้องขอบคุณช่างแม็กซ์มากมากครับแล้วก็คุณพีซด้วยนะครับผมวันนี้แนะนำมาด้วยมีของมาฝากนะครับเป็นกิฟต์เซตจากเจมสันคอนเน็กต์ครับผมแล้วก็ที่บาร์เบอร์เบรนนะครับแล้วก็มีของไปมีดอกโป้เลยครับติดตามรายการท็อปบาร์เบอร์ได้ทุกๆวันเสาร์ที่2และที่4ของเดือนนะครับผมรายการออนแอร์ทาง YouTube Channel แล้วก็ทาง Facebook นะครับส่วนสัปดาห์หน้าจะเป็นใครนะครับร้านไหนที่เราจะไปวิสิตติดกระดิ่งรอได้เลยสำหรับวันนี้นะครับลากันไปก่อนสวัสดีครับสวัสดีครับบ๊ายบาย Thank you ครับ Thank you for the Thank you